నమస్కారం. మహివ్య ఫౌండేషన్ ద్వారా నేను ఆర్తి అండ్ నిష్తా నరేన్ ఫ్రమ్ బెంగళూరు మేము ఈ ఫీడింగ్ జోన్ అన్నది ఇనిషియేట్ తీసుకున్నామండి. సౌత్ ఇండియా మొత్తంలో దిస్ ఈస్ ద ఫస్ట్ ఫీడింగ్ జోన్ అన్నది స్టార్ట్ చేయడం జరిగిందండి. జీవీఎంసీ వాళ్ళ సపోర్ట్ తోటి మనం ఇది పెట్టడం జరిగింది. వీఆర్ థ్యాంక్ఫుల్ టు ద జీవీఎంసీ. యాజ్ పర్ సుప్రీం కోర్ట్ గైడ్ లైన్స్ ప్రతి ఒక్క ఏరియా లోపల ఫీడింగ్ స్పాట్స్ అనేవి పెట్టడం అని చెప్పేసి సుప్రీం కోర్ట్ ఆదేశాలు ఇచ్చిందండి. దానికి మేరుగా ఫీడింగ్ జోన్ అనే ఒక బ్యానర్ బదులు ఇలా ఒక చిన్న మినీ షెల్టర్ లాంటిది పెట్టాలన్నది మేము తీసుకొచ్చిన ఆలోచన అండి. ఇది ఒక కుక్క కోసమే కాదండి, ప్రతి ఒక్క కమ్యూనిటీ యానిమల్ కి ఇలాగా వాటర్ అనేది మనం పెట్టడం జరుగుతుంది. మహివ్య ఫౌండేషన్ ద్వారా మీద సపోర్ట్ ఆఫ్ జీవీఎంసీ మేము 100 ఫీడింగ్ జోన్స్ పెట్టాలనుకుంటున్నామండి. దయచేసి దీన్ని ఎవరు డిస్ట్రాయ్ చేయకండి, పాడు చేయకండి. వాటర్ బాల్స్ ఏవైనా ఉంటే దాన్ని కొంచెం రీఫిల్ చేయడానికి ట్రై చేయండి. మీకు కుదిరినంత వరకు మంచి ఫుడ్ అన్నది పెట్టాలన్నది మా కోరిక అండి. థ్యాంక్ యూ సో మచ్. జై హింద్.